안녕하세요 여러분, 신나는 농부입니다. 오늘은 추석이에요. 추석 전날이구나. 추석 전날이구나. 아이들하고 아침부터 안녕하세요 박영아님, 안녕하세요. 지금 한참 바쁘시죠? 이렇게 명절 준비하시느라고. 네, 한가하신가? 안녕하세요. 저는 오늘 지금 추석 전날이잖아요. 그래서 아이들하고 같이 송편을 빚었어요. 이렇게 송편을 이렇게 빚었는데, 이게 색깔이 여러 가지죠. 하얀색도 있고, 뭐 하얀색 요거는 쑥 정도로 이해하실 것 같죠. 요거는 뭘까요? 요거 노란 거. 노란 거 요거는 어머님께서 단호박을 이렇게 잘 준비하셔가지고 반죽을 했어요. 그래서 그리고 또 새롭게 오디도 넣어가지고, 오디하고 단호박, 쑥, 쌀 해가지고 네 가지 색으로 오색 송편을 빚었거든요. 그래갖고 한쪽에서 지금 어머님이 찌고 계신데, 지금 이렇게 1차로 이렇게 쪄졌습니다. 지금 이렇게 보랏빛 이렇게 있는 게 지금 요게 요게 지금 요게 요게 지금 좀 다른 거랑 붙었는데, 요게 지금 오디로 만든 오디 가루 넣어가지고, 오디 에키스구나. 오디 에키스를 넣어가지고 만든 오디 송편이고요. 요거는 잘 아시다시피 쑥 송편이고요. 그리고 이렇게 노란 거 요거는 지금 단호박 송편이고요. 네, 하얀 거는 아직 지금 찍고 있어요. 찍고 있고, 이게 오디 송편을 이렇게 쪄봤는데, 우리 어머니 같이 보실래요? 오디 송편을 이렇게 빚었는데 감자떡 같이 이렇게 되게 쫀득쫀득하게 굉장히 잘 되어 있는 것 같아요. 우리 아이들의 솜씨입니다. 네. 이렇게 이거는 한번 째낸다고 색깔도 한번 이렇게 넣어봤고요. 네. 네, 열심히 지금 이제 거의 다 마무리 됐어요. 아침부터 이제 막 빚이다가 아이고, 저희 어머니께서 잠깐 이렇게 보여드릴게요. 이걸 어떻게 보여드리지? 이걸 갖고 가야겠다. 혹시 아이고 여기 지금 여러 군데서 지금 같이 찌고 있거든요. 이거 진짜 너무 예쁜데. 잠시만요. 방송사고. 여러분 잠시만 기다려줘 보세요. 예쁜 송편을 보여드릴게요. 이렇게. 네. 이게 지금 저희 오늘 이게 진짜 비주얼이 정말 죽이죠. 이게 지금 하얀 쌀, 그리고 쑥, 오디, 단호박 해가지고 이렇게 네 가지로 4색 송편을 지금 빚어서, 이제 다 빚는 건 다 빚었고, 이제 어머님께서 열심히 맛있게 쪄주시려고 찜기에 지금 찍고 있어요. 지금 방송사고 났네요. 방송사고 난리네. 대란이야 대란. 잠시만요. 아이고 잠깐만 고정을 다시 하고요. 네, 죄송합니다. 네, 지금 이렇게 송편이, 저 뒤에 보이시죠? 저렇게 너무 예쁘게, 이걸 가져올걸! 이거, 좀 뜨겁죠? 가만히 이거 이렇게 보여드릴게요, 이렇게. 보이시죠, 여러분? 아니, 어머니 카메라 보세요. 예쁘잖아요. 사색 송편. 앉으면 더 이쁘게 한다는데 더 이쁘게. 그냥 이게 다 재미죠, 뭐. 네. 안녕하세요. 청하농원 신나는 농부입니다. 네, 이제 아침부터 부침개를 다 부쳐놓고, 이렇게 송편을 이렇게 저희 어머니, 송여사님이십니다. 이렇게 빚어가지고 쪄서 지금 쟁반에 예쁘게 옮겨 담고 계시는데, 예쁘게 잘 안 되나봐요. 카메라를 들이댔더니. 안녕하세요, 여러분. 송편들 다들 빚고 계신가요? 네. 저는 이제 부침개 다 해놓고, 나물 해놓고, 닭도 삶아놓고, 이제 송편 아이들하고 같이 빚어놓고, 이제 집에서 저쪽 사과나무 옆에 밤이 굉장히 많이 이렇게, 이거 껍질만 있네. 밤이 굉장히 아버님이 어저께 아침에 많이 주워 놓으셨더라고요. 그래가지고 이렇게 토실토실 이렇게 알토란 밤들을 이렇게 까고 있습니다. 이렇게 까고 있어요. 네. 참. 송편이 이게 지금 찌기 전에 송편이고, 이렇게
예쁘게 만들어진 송편입니다. 요거는 이렇게 뭐랄까 얼핏 보니까 사과 썰어놓은 것 같이 그렇게 보이더라고요. 근데 이건 이제 하얀 쌀가루하고 노란 단호박 이렇게 찌면 색깔이 이렇게 진해져요. 네. 지금 여러분들은 신나는 농부의 식탁을 이렇게 보고 계십니다. 지저분한 식탁을 보고 계십니다. 네. 거의 장마는 거의 다 끝났고요. 지금 이제 밤 까고 있거든요. 밤 까가지고 요거 이제 갈비에다 넣기도 하고 내일 제사 지낼 때 쓰려고요. 이렇게 밤을 이렇게 까고 있습니다. 이제 요것만 까면 거의 오늘 일은 마무리되고 지금이 4시 35분이네요. 이제 또 곧 또 저녁 준비를 해야 되겠네요. 며느리들이 제일 바쁜 명절이죠. 뭐 해놓고 나면 뒤돌아서 설거지 해놓고 나면 또 밥 시간이고 또 밥 시간이고 뭐 해야 되고 그래도 이제 송편 딱 빚어 놓으니까 이제 일이 거의 다 마무리 되었다고 생각이 드네요. 네. 아유 저렇게 이렇게 예쁘게 딱 나왔어요. 우리 아이들하고 같이 송편 빚으면서 방송을 하려고 했더니 요즘 아이들은 이렇게 방송에 나오는 거 좀 뭐랄까 자기 개인 프라이버시가 있다고 찍지 말라고 막 하는 아이들이 많더라고요. 저희 아이들도 그러고 그래서 그냥 혼자 이렇게 밤 까고 어머님은 뒤에서 송편 찌고 송편이 지금 양이 많아서 아래 전기 찜기에 찌기도 하고 위에 또 웍에다가 찌기도 합니다. 네. 송편 진짜 맛있는 것 같아요. 오디 송편이 조금 뭐랄까요 엑기스로 해가지고 좀 달달하게 반죽 자체가 달더라고요. 오디가 달아서 그랬나봐요. 갖고 달달하게 드시 뭐 하는지 궁금하시죠? 밤 까고 있습니다. 네. 이렇게 밤 까면서 여러분들과 방송하려고요. 여러분들은 지금 다 장만 다 끝나셨죠? 여러분들도. 네, 저희도 이제 저 이거 생밤만 까면 다 끝나는데 이거 다 하고 나면 요 생밤을 이제 어제 갈비 재워놨거든요. 무려 10근. 이제 아이들이 좀 컸다고 보통 뭐 1인당 1근씩 먹나봐요. 아이들만 9인데 그래서 그렇게 생각하고 올해는 10근 했습니다. 항상 5근 정도 했는데 항상 부족하더라고요. 2끼 먹고 나면 부족해가지고 올해는 어머님이 딴 거 말고 그냥 갈비만 많이 하자 해가지고 부침개도 조금씩만 부치고 이제 갈비에다가 갈비를 10근을 재서 냉장고 딱 넣어놨어요. 그랬더니 조금 일이 좀 더 수월해지기는 했네요. 그래서 요거 이렇게 밤을 껍질 다 벗겨가지고 일단 갈비 만들 때 거기다가 넣으려고 제가 지금 이렇게 밤을 까고 있습니다. 남자들이 까주면 참 좋을 텐데 우리 집 남자들이 다 바쁘셔가지고 저희 아버님은 오늘도 비 조금 왔었잖아요. 지금은 이제 완전히 비는 그쳤는데 비 옷 입고 또 밭에 나가서 사과나무 받치는 거 지주대 이용해서 사과나무 받치는 일을 하셨어요. 저는 이제 오늘 하루 종일 이제 동서하고 어머니하고 우리 딸 둘이랑 같이 부침개를 붙이고 나물도 붙이고 해가지고 준비를 거의 다 했고요. 그리고 이제 마지막 이렇게 밥만 까가지고 이따가 갈비에다가 넣어서 맛있게 먹으려고 하고 있습니다. 올해는 추석이 되게 빨리 들어가지고 저희가 원래 추석 과일이 사과배가 없기도 없는데 너무 빨리 들으니까 그나마 있는 것까지도 다 어떻게 못하겠더라고요. 그래서 홍로 사과도 몇 나무 안 돼가지고 그때 태풍 링링 오기 전에 전날 그냥 다 따버렸어요. 조금 좀 서운하긴 했었는데 그냥 그렇게 다 따버리고 네 이렇게 하고요. 네 따가지고 그냥 깔이 조금 아쉽기는 했었지만 그냥 다 따서 그냥 집에서 조금 되니까 저희 고객님들한테 꼭 수확하면 안내 문자 넣어드렸거든요. 근데 홍로사과는 진짜 적어가지고 안내 문자도 못 넣어드리겠더라고요. 그래서 그냥 오시는 분들 그냥 헛걸음 안 하게 이렇게 해서 드렸는데 그냥 판매가 다 됐어요. 그리고 배도 원앙배가 딱 한 나무 있어가지고 그것도 태풍 오기 전날 급하게 따가지고 그것도 판매가 끝났고요. 저희가 원래 주력은 이제 신고배는 10월 한 10일경부터 수확을 시작할 것 같아요. 그때 맛있게 익은 뒤에
그때 맛있게 또 방송할게요. 따는 거. 그때 되면 따는 방송 할 수 있겠네요. 10월 10일이 딱 목요일이네요. 제가 매주 화요일과 목요일은 느닷없는 신나는 농구의 방송이 있다는 거 아시죠? 시간 약속은 못하겠지만 꼭 하려고 열심히 준비하고 노력하고 있습니다. 준비는 뭐 딴 거는 없지만 그냥 소소한 일상들 여러분들께 보여주면서 그때그때 뭐 하는지, 이제 과수원에는 어떤 작업을 하고, 또 오늘은 또 추석 전이니까 추석 전에 준비는 뭘 하는지 한번 여러분들과 한번 소통하고 싶어가지고 방송을 했는데 다들 바쁘신가 봐요. 장만하시느라고. 우리 아침에 일찍 서둘러서 딸이 둘이 있는데요. 딸 둘이 좀 도와줘가지고 부침개도 조금 순조롭게 빨리 끝냈고요. 나물도 다 해놓고, 또 송편 빚는 거는 우리 조카들이랑 같이 와서 애들 5시 하니까 훨씬 쉽더라고요. 굉장히 여러 가지 다양한 아이템들이 나와가지고 좀 재밌게 만들었어요. 양을 많이 안 하시니까 재밌어지네요. 양이 많으면 송편 빚는 것도 막 노동인데 한 3kg 정도, 이제 쌀가루 3kg 정도 가져가서 빤 거 가지고 이제 쑥이랑 쌀이랑 오디랑 그리고 또 뭐였더라, 노란 단호박 해가지고 4가지 색깔로 송편을 빚었습니다. 네, 맛있게 잘 만들어졌고요. 또 잘 쪄져가지고 저희 어머님이 이렇게 찐 거 지금 옆에서 작업하고 계시죠. 네. 나는 비치지 마. 손만 보여드릴게, 손만. 그래도 어머니 이렇게 방송으로 보시는 분들은 반가워하실 건데요. 싫어. 네, 깔끔한 저희 어머님의 단호한 인터뷰였습니다. 싫어. 네. 네. 아, 지금 밤 까고 있어요. 어제부터 애들 아빠한테 밤을 좀 까달라고 할까 하다가 애들 아빠가 또 나갔네요. 익산으로. 그래가지고 결국 밤은 제가 까게 되었습니다. 밤 까기만 하면 되니까 굉장히 이제 다 일은 다 한 것 같습니다. 이거 밤만 까놓으면 이제 저녁 맛있게 준비해서 저녁 먹고 또 이제 좀 놀다가 이제 오늘의 피로를 날리기 위해서 가볍게 맥주도 한잔 하면서 이제 동서랑 이제 오랜만에 봤으니까 좀 술 한잔 기울이면서 이야기 좀 나누다가 또 TV에서 영화도 좀 보다가 그러다가 이제 내일 추석을 맞이할 것 같습니다. 네. 아이고. 밤 까는 게 이게 여간 이렇게 쉽지 않네요. 네. 올해 처음으로 이렇게 맛있을 때 따는 것 같아요. 작년에 아버님이 늦게 가서 봤더니 다 떨어지고 다 바싹 말라있고 막 그랬다고 조금 신경 써서 올해는 밤을 따신 것 같아요. 밤이 되게 튼실해요. 네. 밤이 되게 튼실하고, 그리고 어제 한솥 삶았는데 너무 맛있어가지고 저녁에 또 한솥을 삶았어요. 근데 바빠가지고 먹을 새가 없어서 못 먹었네요. 이제 이거 다 까놓고 저녁 준비하면서 왔다 갔다 하면서 하나씩 먹어야겠습니다. 네. 송편도 이제 마지막 한솥 들어가는 것 같아요. 저것만 찌면 이제 송편 찌는 것도 끝나게 되는 것 같습니다. 여러분들은 지금 어디세요? 네, 다들 고향집에 가셨나요? 저희는 큰 집이다 보니까 동서네가 이제 집으로 오고 이제 친척들이 집으로 오셔서 인사를 드리고 하시는데, 네, 친정도 가까워요. 익산이라 그냥 잠깐 갔다가 인사만 하고 밥 먹고 그냥 오는 정도. 너무 가까우니까 안 되겠네요. 그냥 멀어가지고 하룻밤씩 자고 오고만 하면 좋은데 아이들이 집에 가자고 요즘에는 어릴 때는 그냥 자고 오는 것도 괜찮았었는데 나가면 애들이 집 떠나면 고생이라고 생각이 드나 봐요. 집 나가면 집에 다시 언제 갈 거냐고 항상 귀가 시간을 확인하고 나가더라고요, 아이들이. 나는 좀 밖에 나가서 좀 놀고 싶은데. 네. 아, 추석에 타짜 영화 개봉했나? 아마 어제 개봉한 것 같으네요. 영화도 보려고 했더니 타짜 영화는 또 청소년 불가 영화더라고요. 그래서 딸아이들이랑 같이 못 볼 것 같고 이제 저랑 애기 아빠랑 나와서 보든지 그래야죠. 네. 아무튼 송편도 다 빚어지고 이 밤을 까는데 제가 밤을 까면서 계속 방송을 하면 여러분들도 너무 재미없을 것 같아가지고 오늘 방송은
이렇게 마쳐야 할 것 같습니다. 그쵸? 여러분들도 오랜만에 가족분들과 모이셨으니까 정말 풍요롭고 즐거운 한가위 명절 되시길 바래요. 지금 송편이 점점 이렇게 쌓아지고 있고, 어휴, 이렇게 쌓아지고 있거든요. 와, 정말 색깔이 다양하니까 되게 더 먹음직스럽고 좋은 것 같습니다. 이렇게 4가지 색깔로 올해는 송편을 이렇게 만들어 봤습니다. 맛있어요. 깨만 넣었어요. 오로지 깨만. 달콤하게 고소하게 깨만 넣었습니다. 네, 이렇게 여러분들 가까이 계시면 좀 나눠주고 싶지만 다들 멀리 계실 거라 생각이 들고 혹시 지나시면 제가 맛보기는 해드릴 수 있을 것 같습니다. 나눠 먹죠 뭐. 네. 아무튼 모쪼록 고향집에 내려오시는 길이시면 안전하게 운전하시고, 네, 피곤할 때 정말 졸음운전 정말 주의하셔야 할 것 같습니다. 네, 피곤하시겠지만 또 가족분들과 오랜만에 부모님들 만나 뵙고 즐거운 이야기 많이 나누시고 맛있는 것도 많이 드세요. 저는 앞으로 이 밤들을 다 까고 나서 저녁을 준비하기 때문에 네, 오늘은 여기까지 방송하고 여러분들 즐거운 한가위 되시기를 바랍니다. 오며 가며 정말 안전운전 하시고요. 즐거운 명절 되시길 바랄게요. 감사합니다, 여러분. 안녕.